އައްސަލާމު ޢަލައިކުމް. ސަރުކާރަށް 2 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން ރާއްޖެ ޓީވީން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކަވަރޭޖްގެ މި ސެގްމެންޓްގަ މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު ލައިޝާ އަޙްމަދު. އަޅުގަނޑު މި ސެގްމެންޓްގަ މި ބަލާލަނީ ފާއިތުވެގެން މިދިޔަ 2 އަހަރު ތެރޭގަ ބަންޑާރަ ނާއިބުގެ އޮފީހުން ކޮށްފަ މުހިއްމު މަސައްކަތްތަކަށް. އެގޮތުން އެ މައުލޫމާތު އަޅުމެންނާ ހިއްސާކޮށްދެއްވާނީ އާ ބަންޑާރަ ނާއިބު އިބްރާހިމް ރިފްއަތު. މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ކަވަރޭޖް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތަށް ވެސް ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ، ފާއިތުވެގެން މިދިޔަ 2 އަހަރު ތެރޭގަ ބަންޑާރަ ނާއިބު އޮފީހުން މި ކޮށްފަ މުހިއްމު މަސައްކަތްތަކުގެ ތެރެއިން ކޮބައިތޯއޭ ލިބިފަ މައިގަނޑު ކުރިއެރުންތަކެއް ނުވަތަ ކާމިޔާބީތަކެއް؟ އާދެ، ޝުކުރިއްޔާ ލައިޝާ ވަރަށް ބޮޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ބޮޑު ކާމިޔާބީއަކީ ފާއިތުވެދިޔަ ތަނުގަ ދައުލަތުގެ ފަރާތުން ކޯޓުތަކުގަ ދައުލަތް ތަމްސީލު ކުރާއިރުގަ އެއްވެސް އިރެއްގަ ދައުލަތަށް ގޯހެއް ހެދޭ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. އަދި ދައުލަތުން ގޯހެއް ހަދާފަ އޮންނަ ހާލަތުގަ ވެސް، ޝަރުއީ ކޯޓުތަކުގަ ވެސް، އަދި އެނޫން އެހެން ތަންތަނުގަ ވެސް އެކަން ދިފާއު ކުރުމުގަ މި އޮފީހުގެ ފަރާތުން ފާއިތުވެދިޔަ ތަނުގަ ކަންކަން ކޮށްފަ އޮތީ. އެހެންނަމަވެސް، 2018ން ފެށިގެން އަޅުމެން އެ ސަގާފަތް ދޫކޮށްލާ، ދައުލަތުގެ އިދާރާއަކުން ގޯހެއް ހަދާފައި ކަމުގަ ވަނީވިއްޔާ އަޅުމެން އެކަން ބަލައިގަންނަން، އެކަން ގަބޫލު ކުރަން. އަދި ފާއިތުވެދިޔަ ތަނުގަ އަޅުމެން މަސައްކަތްކޮށްފަ ވާނީ އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް. ވަކިން ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން، މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީވިއްޔާ، ކުރީ ސަރުކާރުން އެކި އެކި ސަބަބުތަކާ ހެދި، އެކި އެކި މިނިސްޓްރީތަކާ އިދާރާތަކުން މުވައްޒަފުން ވަނީ ވަކިކޮށްފަ ނުހައްގުން. މުވައްޒަފުން ވަކިކުރި މައްސަލަތައް ޝަރުއީ ކޯޓުތަކަށް އަދި އެހެނިހެން ތަންތަނަށް ވެސް ހުށަހެޅިގެން ކުރިއަށް ދާއިރުގަ، ދައުލަތަށް ދައުވާ ލިބޭ މައްސަލަތަކުގަ އަޅުމެން ވާނީ، އެމީހަކު އެ ވަޒީފާއިން ވަކިކުރި އިދާރާއަކުން ގޯސްކޮށް ކަމެއް ކޮށްފަ އޮވެއްޖިއްޔާ، އެކަން ބަލައިގަނެ، އެކަން ރަނގަޅު ކުރުމަށް ދަންނަވާފަ. އަދި އެމޭރުމުން ފާއިތުވެދިޔަ ތަނުގަ އެތައް ބަޔަކަށް އިންސާފް ހޯދާ ދެވިއްޖެ ކަމަށް އަޅުމެން ގަބޫލުކުރަން. އެއީ ފުރަތަމަ ކަމަކަށް. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އެނގިވަޑައިގަންނަވާނެ ދައުލަތުގެ ހުރިހާ ވުޒާރާތަކާ ހުރިހާ އިދާރާތަކުން އެކި އެކި މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރު، އެއީ ޕްރޮޖެކްޓެއް ހިނގި ކަމުގަ ވިޔަސް، އަދި އެއީ ލޯން އެއްބަސްވުމެއް ސޮއިކުރި ކަމުގަ ވިޔަސް، އަދި އެއީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ ބިލެއްގެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ ކަމުގަ ވިޔަސް، އެއިން ކޮންމެ ކަމަކަށް ބޭނުންވާ ގާނޫނީ ލަފާ ދިނުން މި އޮންނަނީ މި އޮފީހުގެ މައްޗަށް މަތިކުރެވިފަ. އެހެންވީމަ، ފާއިތުވެދިޔަ 2 އަހަރަށް ބަލާއިރު، ގާތްގަނޑަކަށް 1790 ލަފާ އަޅުމެން ވާނީ އެކި ފަރާތްތަކަށް ފޯރުކޮށްދީފަ. އެނގިވަޑައިގަންނަވާނެ އަޅުމެން އޮފީހުގަ މުވައްޒަފުން ވަރަށް މަދު، 34 ގާނޫނީ ވަކީލުން މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ، ފާއިތުވެދިޔަ 2 އަހަރު މި ހުށަހެޅުނު ގިނަ ކަންތައްތަކަށް އަޅުމެން ވަރަށް އުފަލާއެކީ ފާހަގަކުރަން، މުވައްޒަފުން ހަމަ ވަރަށް ބުރަ މަސައްކަތުން މިދެންނެވި ގޮތަށް ސަރުކާރުގެ އިދާރާތަކަށް ބޭނުންވާ ލަފާ ފޯރުކޮށްދީފަވާކަން. އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރުގެ ކޮންމެ މިނިސްޓްރީއެއްގެ މަސައްކަތް މި ބިނާވަނީ އަޅުމެންގެ ޝާމިލުވުމާވެސް އެކީގަ. އެހެންވީމަ، އެބޭފުޅުންގެ މަސައްކަތް ކާމިޔާބު ވުމުގަ އަޅުމެންގެ ވަރަށް އިސް ދައުރެއް އޮވޭ. އެހެންވީމަ، މި އޮފީހުގެ މަސައްކަތް ހަލުވިކަމާއެކީގަ ތަރުތީބު ކުރެވިފަ އޮތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. މިގޮތަށް ތިންވަނަ ކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އޮފީހުގެ މަސައްކަތުގެ އިދާރީ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާވެސް މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. ފާއިތުވެދިޔަ ތަނުގަ މި ހުރިހާ ވަކީލުން ހުރިހާ މަސައްކަތެއް ވެސް ކުރާ ގޮތަށް އޮންނަނީ. އެހެންވެ ވާގޮތަކީ، މިސާލަކަށް ގާނޫނީ ލަފާ ދިނުމާ، ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާ ބިލެއް ތައްޔާރު ކުރުމާ، ނޫނިޔާ ކޯޓަށް ހުށަހެޅޭ މައްސަލައެއްގެ ވެސް އެއް ބަޔަކު މަސައްކަތް ކުރާ ގޮތަށް އޮތީ. އަޅުގަނޑު ހަވާލުވެފަ އަޅުގަނޑު އިސްކަމެއް ދިނީ ޑިވިޝަންތަކެއް ގާއިމް ކުރުމަށް ފަހުގަ، އެ ޑިވިޝަންތަކުގެ އިސް ހެޑުންގެ ގޮތުގަ މީހުން އައްޔަން ކުރުމަށް ފަހުގަ، އަދި ސުޕަވައިޒަރީ ލެވެލްގަ މަސައްކަތް ކުރާނެ ބަޔަކު އިސް ވަކީލުން ގޮތުގަ ހަމަޖައްސަން. އެކަން އެގޮތަށް ކުރުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ މިދަންނަވާހެން މަސައްކަތް އަވަސް ކުރުމަށާ، މަސައްކަތް ސްޓްރީމްލައިންކޮށް، އަޅުމެން އެ ސަރުކާރުގެ އިދާރާތަކަށް ދޭންޖެހޭ ލަފާ ވީ އެންމެ އަވަސް މިނެއްގަ ދިނުން ހަރުދަނާކޮށް އަވަހަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެހެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ، މި އޮފީހުގެ މުވައްޒަފުންގެ ދަތިކަމާ އަދި ވަސީލަތްތައް މަދު ނަމަވެސް، އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީތައް ހާސިލް ކުރެވިއްޖެ. ކުރިން ވެސް އިޝާރާތް ކުރިހެން، 1790 ލަފައެއް އަޅުމެން ވާނީ ފާއިތުވެދިޔަ 2 އަހަރު ފޯރުކޮށްދީފަ. އަދި މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހަށް ވެސް 77 ބިލެއް އަޅުމެން ވާނީ ހުށަހަޅާފަ. އެހެން މީ ވަރަށް ބުރަ މަސައްކަތް ހަގީގަތުގަ. މީގެ ހުރިހާ މި ކާމިޔާބީގެ ސިއްރަކީ ހަމަ މި އޮފީހުގެ މުވައްޒަފުން. ތި ފާހަގަކުރެވެން އަޅުމެންނަށް ވެސް ފެނިގެންދިޔަ، ފާއިތުވެގެންދިޔަ ދެ އަހަރު ތެރޭގަ ހާއްސަ ގޮތެއްގަ މި ރައްޔިތުންނާ ގުޅުން ހުރި ގިނަ ކަންކަމާ، ދެން ހަމަ އޭގެ އިތުރުން މި ދައުލަތުގެ ހިންގުން އިތުރަށް ހަރުދަނާ ކުރުމަށް ވެސް ގާނޫނުތަކަށް ހަމަ ބޮޑެތި ބަދަލުތަކެއް ގެނައުމުގަ ހަމަ މި މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ވެސް ހަމަ ފެނިގެން ގޮއްސަވޭ. އެގޮތުން ބަލާއިރު މި މައިގަނޑު ގޮތެއްގަ މި ހަމަ ކޮބައިތޯ ގާނޫނީ ދާއިރާ މި ގެނެވިފަ މުހިއްމު ނުވަތަ މައިގަނޑު ބަދަލުތަކަކީ ކޮބައިތޯ؟ ރަނގަޅު ވާހަކަފުޅެއް. އެނގިވަޑައިގަންނަވާނެ 2018 ވަނަ އަހަރު މި ސަރުކާރު ވެރިކަމަށް އައުމާ އެކީގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނައުން. ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ޖިނާއީ މައްސަލަތަކުގަ އަމަލުކުރާނެ މައިގަނޑު ސިޔާސަތު އެކުލަވާލުން މި އޮންނަނީ ގާނޫނު އަސާސީން އޭރަކު އެ ހުންނަ މި އެޓާނީ ޖެނެރަލަކަށް މަތިކޮށްފަ. އަޅުމެން ހަވާލުވިއިރުގަ 2008ގަ އެކުލަވާލި ޖިނާއީ މައްސަލަތަކުގަ އަމަލުކުރާނެ ސިޔާސަތެއް އޮތީ. 10 އަހަރު ވެއްޖެ އޭގެ ފަހުން އެއްވެސް ބަދަލެއް އެއަށް އައިސްފައެއް ނެތް. އަޅުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދިނިން މި ދެންނެވި މި ސިޔާސަތަށް ބަދަލު ގެންނަން. ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވަކި ފަރާތަކަށް ބުރަވުމެއް ނެތި އިންސާފުގެ ހަމަތަކާ އެކީގަ މި ދައުވާ ކުރިޔަށް ގެންދިޔުމުގަ މި ގާނޫނު އަސާސީން ލާޒިމް ކުރާ ގޮތަށް އެ ސިޔާސަތުތަކެއް އެބަޖެހޭ އޭރަކު ހުންނަ އެޓާނީ ޖެނެރަލް ކަނޑައަޅަން. އެގޮތުން އަޅުމެން ހަމަ ތިން ނުކުތާ އަޅުން ފާހަގަކޮށްލަން ބޭނުން. އެއްކަމަކަށް ސިއްރު ހެކި. ކުރީގަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ ކޮންމެ މައްސަލައެއްގަވެސް ދައުލަތުގެ ފަރާތުން، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން ސިއްރު ހެކި ހުށަހަޅާ. އެކަން އެގޮތަށް އޮތީމަ އޭގެ ސަބަބުން ނުކުންނަ މައްސަލަތައް އިންތިހާޔަށް ބޮޑު. އެހެންވީމަ، އަޅުމެން އެ ސިޔާސަތުގަ ކަނޑައެޅީ ޖިނާއީ ބޮޑެތި މައްސަލަތަކުގެ ތެރެއިން، މިސާލަކަށް ދަންނަވާކަމުގަ ވަނީވިއްޔާ މީހުން މެރުމާ، މި ގޭންގު ކުށްތަކާ، މި އޭގެ އިތުރަށް ޓެރަރިޒަމްގެ ކުށްތައް ފަދަ ބޮޑެތި ކުށްތަކަށް އެކަންޏެއް ސިއްރު ހެކިންގެ ގޮތުގަ ދައުލަތަށް ކޯޓަށް މައްސަލަޔަކާ ގުޅިގެން ހެކިން ހުށައެޅޭނެ. އެނޫން އެހެން މައްސަލަތަކުގަ ސިއްރު ހެކިންނެއް ބޭނުންކުރެވޭ ގޮތަކަށް އޮތުން އެއީކީއެއް އެންމެ މަސްލަހަތު ބޮޑު، އެންމެ ރަނގަޅު ގޮތް ކަމަކަށް ނުފެނޭ. އޭގެ އިތުރަށް އަޅުން ހަމަ ފާހަގަކޮށްލަން މި ކުޑަކުދިންގެ އަދުލުގެ ނިޒާމަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ވެސް އަޅުމެން ސިޔާސަތުގަ ހިމެނޭ. ވަކިން ހާއްސަކޮށް މި ޖިނާއީ އަދުލުގެ ނިޒާމުގަ މި ކުޑަކުދިންގެ މައްޗަށް ހިންގޭއިރުގަ އެ ކުޑަކުދިންގެ މަސްލަހަތަށް ވީ އެންމެ ބޮޑަށް އިސްކަން ދިނުން. އަދި އޭގެ އިތުރަށް މި ޑައިވާޝަންގެ މި ފިޔަވަޅުތަކާ އަދި އޭގެ އިތުރަށް މި ނޮން ކަސްޓޯޑިއަލް މެޝަރސްއަށް އިސްކަން ދޭނެ ގޮތަކަށް އެ ސިޔާސަތުގަ ކަންކަން ހިމެނިފަ ވާނެ. ދެން އެގޮތަށް އެކަން ހިމެނިފަ އިންއިރުގަ އުފަލާއެކީ ފާހަގަކުރަން މިހާރު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރައްވާފައި މި ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގަ ވެސް އަދި އޭގެ އިތުރަށް ކުޑަކުދިންގެ އަދުލުގެ ނިޒާމާ ގުޅޭ ގޮތުން ފާސްކުރައްވާފަ މި ޖުވެނައިލް ޖަސްޓިސް އެކްޓްގަވެސް އެބަހުރި އެ އުސޫލުތައް މި ގާއިމްކޮށްދެއްވާފަ. އެހެންވީމަ އެވެސް މި ދެންނެވި ގޮތަށް އަޅުމެން އެ ސިޔާސަތަށް ގެނައި ބަދަލާ އެކީގަ ވަރަށް ބޮޑު ބަދަލެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރާ ކަމެއް. ދެން އޭގެ އިތުރަށް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ވަރަށް ބޮޑަށް ފާހަގަވެފައި ކަމެއް މި ޖިނާއީ ކުށުގެ ތުހުމަތުގަ މި ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބަހައްޓާ މައްސަލަ. ދެން ވަކީލުންގެ މެދުގަ އެޔަށް އޮވޭ މި ވާނުވާގަ ބެހެއްޓުމޭ މި ކިޔަނީ. އިނގޭތޯ؟ ދެން މިކަން މިގޮތަށް ކުރުމަކީ ވެސް އެއީ ހަގީގަތުގަ ފަރުދުންގެ ހައްގުތަކާ މިނިވަންކަމަށް ވަރަށް ބޮޑަށް އަރައިގަނެވޭ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ މި ތަހުގީގުގެ ބޭނުމަށް ކޮންމެ މައްސަލައެއްގަ މި ޝަރީއަތް ނިމެންދެން މި ބަންދުގަ ނޫނީ ޖަލުގަ ބެހެއްޓުމަކީ އެއީކީއެއް ރަނގަޅު ގޮތެއް ވެސް ނޫން. އިނގޭތޯ؟ އެއީކީ އަދި މި ޒަމާނުގެ ކުރިއަރާފަވާ އެކިއެކި މުޖްތަމަޢުތަކުގަ އަމަލުކުރާ އުސޫލަކަށް ވެސް ނުވާ ކަމެއް އެއީ. އެހެންނަމަވެސް ރާއްޖޭގެ އެކަން އެމޭރުމުން އޮތީމާ، އަޅުމެން އިސްކަމެއް ދިނިން މި ދެންނެވި ގޮތަށް ޖިނާއީ މައްސަލަތަކުގަ އަމަލުކުރާ ސިޔާސަތުގަ އެކަމަށް ހައްލެއް ހޯދަން. އެހެންވީމަ އަޅުމެން އެ ސިޔާސަތުގަ ހިމަނާފަ އޮންނާނެ މިހާރު އެގޮތަށް މި ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބަހައްޓާ މީހުންގެ މައްސަލަތައް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ޖެހިވަޑައިގަންނަވާނެ ކޮންމެ 30 ދުވަހަކުން އެއްފަހަރު މުރާޖާ ކުރައްވަން އަދި ޝަރީއަތް ނިމެންދެން ބަންދު ކުރުމަށް އެ ކޯޓުން ކުރައްވާފަ އޮންނަ އަމުރު ޕްރޮސިކިއުޓަރ ޖެނެރަލް މެދުވެރިވެވަޑައިގެން ކޯޓުގަ އެ ރިވިއު ކުރުމުގެ މައްސަލަ ކުރިއަށް ގެންގޮސްދިނުމަށް އެ ސިޔާސަތުގަ ވާނެ ކަނޑައަޅާފަ. އެހެން މިދެންނެވި މައިގަނޑު ވަރަށް މުހިއްމު ތިން ނުކުތާއެއް ހަމަ އެއީ ފަށައިގަންނަން އަޅުން ބޭނުންވި ހިސާބަކީ. އިނގޭތޯ؟ އޭގެ އިތުރަށް ދެން އަޅުން ފޯކަސް ކޮށްލަން ބޭނުންވަނީ ސަރުކާރުގެ ލެޖިސްލޭޓިވް އެޖެންޑާ. އަޅުމެން 2018ގަ މި ސަރުކާރު ވެރިކަމަށް އައުމަށް ފަހުގަ ޖުމްލަ 201 ބިލެއް ލެޖިސްލޭޓިވް އެޖެންޑާގަ އޮންނާނެ ހިމަނާފަ. އިނގޭތޯ؟ ވަރަށް ގިނަ ގާނޫނުތައް އެ. ދެން އުފަލާއެކީ އަޅުން ފާހަގަކޮށްލަން އޭގެ ތެރެއިން މިހާތަނަށް 77 ބިލެއް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފަ އަދި އޭގެ ތެރެއިން ބައެއް ބިލްތައް މިހާރު ގާނޫނަށް ވެފަވާކަން ވެސް އަޅުން ފާހަގަކޮށްލަން. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ބައެއް ގާނޫނުތަކަށް މި ބަލާލާއިރުގަ، ދިވެހިރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ގާނޫނީ ފަންނުގެ ގާނޫނު އެކުލަވާލެވުނު. ވަކީލުންގެ ކަންކަން ވަކީލުން އަމިއްލައަށް ރެގިއުލޭޓް ކުރުމަށްޓަކާ އެ ގާނޫނުގެ ދަށުން ބާ ކައުންސިލެއް މިހާރު ވަނީ ގާއިމް ކުރެވިފަ. އެނގިވަޑައިގަންނަވާނެ އޭގެ ކުރީގަ ސީދާ ސުޕްރީމް ކޯޓުގެ ބެލުމުގެ ދަށުގަ ވަކީލުންގެ ކަންކަން ބެލުން މި އޮންނަނީ. އެކަން އެހެން އޮތުމުގެ ސަބަބުން އަޅުމެންނަށް ފެނިގެން ދިޔަ ގަނޑުކޮށް 54 ވަކީލުން އެއްފަހަރާ ސަސްޕެންޑު ކުރެވިގެން ދިޔަ ތަން ވެސް. އަދި ވަކީލަކު ކޮށްލާ ޓުވީޓަކުން ވެސް ވަކީލުގެ މި ލައިސަންސް ބާތިލްވެގެން ދިޔަ ތަން ވެސް އަޅުމެންނަށް ފެނުނު. ރާއްޖެ ޓީވީ އަދި އެނޫން ވެސް އެހެން ފޯރަމްތަކުގަ ވަކީލުން ފާޅުކުރާ ހިޔާލަށްޓަކާ ވަކީލުންގެ ލައިސަންސް ބާތިލް ކުރެވިގެން ދިޔަ ތަން ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެމަ ވަކީލުންނަކީ ހަގީގަތުގަ ގައުމެއްގެ ހަޔާތުގަ އަސާސީ ހައްގުތަކާ މިނިވަންކަން ދިފާއު ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އޮންނަ ބައެއް. އެހެމަ އަޅުން އުފަލާއެކީ ފާހަގަކުރަން ރައްޔިތުންގެ މަޖިލީހުން އެ ދިވެހިރާއްޖޭ ގާނޫނީ ފަންނުގެ ގާނޫނު ފާސްކޮށްދެވުމުގެ ނަތީޖާއަކީ މިއަދު ބާ ކައުންސިލުން އުފެދި، އަދި ވަކީލުންގެ އެންމެހާ ކަންތައްތަކެއް ވަކީލުން އިންތިހާބު ކުރާ ބަޔަކު މެދުވެރިވެގެން ކުރިޔަށް ގެންދެވުން. އޭގެ އިތުރަށް މި އެނގިވަޑައިގަންނަވާނެ ރިޔާސީ ކޮމިޝަންތަކާ ބެހޭ ގާނޫނެއް މިހާރު އޮތީ ފާސް ކުރެވިފަ. ރިޔާސީ ކޮމިޝަންތަކުގެ ގާނޫނުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރަކުން އުފައްދަވާ މި ކޮމިޝަންތަކުގެ މެންޑޭޓާ އެ ކޮމިޝަންތަކަށް ލިބިގެންވާ ބާރުތަކާ މިފަދަ ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު އޮތީ ހިމެނިފަ. މިވެސް ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ލިބޭ ބާރުގެ ދަށުން ކަމެއް ކުރައްވާއިރުގަވެސް އޭގެ ހާމަކަމާ ޖަވާބުދާރީ ކުރަނިވި ގޮތަކަށް އެކަންކަން އޮތުމަށްޓަކާ އެކުލަވާލެވުނު މުހިއްމު ގާނޫނެއް ކަމަށް ގަބޫލު ކުރަނީ. އޭގެ އިތުރަށް އެނގިވަޑައިގަންނަވާނެ މި ލާމަރުކަޒީ ގާނޫނަށް ވެސް ހަމަ ބޮޑެތި އިސްލާހުތަކެއް ގެނައުން، އަދި އެހެންމެ މި ކޮރަޕްޝަން ހުއްޓުވުމަށްޓަކާ ވިސްލް ބްލޯއިން އެކްޓުގެ ނަމުގައި ހަމަ ގާނޫނެއް ފާސްކުރެވިގެން ހިނގައްޖެ. އަދި ހަމަ އެހެންމެ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނާ، ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނާ، އަދި ހަމަ އެހެންމެ މި އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނު ފަދަ މުހިއްމު ގާނޫނުތައް މިދިޔަ ދެ އަހަރު ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުމެން ހުށަހަޅައިގެން ވަނީ ފާސްކޮށްފަ. އަދި އެހެންމެ މުހިއްމު އިތުރު ބިލްތަކުގެ މަސައްކަތް މިހާރުވެސް އެބަ ކުރިޔަށް ގެންދޭ. އިނގޭތޯ؟ ވަކިން ހާއްސަކޮށް އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގަ މިއަދާ ހަމަޔަށްވެސް މަދަނީ އިޖުރާއަތުގެ ގާނޫނެއް ނެތް. އެހެންވީމަ، އަޅުމެން ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގަ މަދަނީ އިޖުރާއަތުގެ ގާނޫނެއް އެކުލަވާލާ ރައްޔިތުންގެ މަޖިލީހަށް ބިލެއްގެ ސިފައިގަ ހުށަހަޅާފައި އޮތީ. އަޅުގަނޑުގެ އުއްމީދަކީ ރައްޔިތުންގެ މަޖިލީހުން އެ ބިލުގެ މަސައްކަތް ވެވަޑައިގެން އެންމެ އަވަސް ފުރުސަތެއްގަ ނިންމަވާ ދެއްވުން، އަދި އޭގެ ސަބަބުން މަދަނީ މައްސަލަތަކުގަ ކޯޓުގަ ވަކާލާތު ކުރައްވާ ފަރާތްތަކާ އަދި ފަރުދުންގެ ހައްގުތަކާ އަދި އެނޫންވެސް އެހެން ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުވެގެންދާނެ. އަދި ހަމަ އެހެންމެ އެނގިވަޑައިގަންނަވާނެ މި އަޅުމެން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފަ އޮންނާނެ އިންތިގާލީ އަދާލަތުގެ ބިލެއް. އެ އިންތިގާލީ އަދާލަތުގެ ބިލުގެ މައިގަނޑު މަޤްޞަދަކީ ފާއިތުވެދިޔަ ތަނުގަ ގާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފައިވާ އަސާސީ ހައްގުތަކާ މިނިވަންކަން ނިގުޅައިގަނެވޭ ގޮތަށް ދައުލަތުގެ އިދާރާއަކުން ވިޔަސް އަދި ދައުލަތުގެ މަގާމެއްގަ ހުރި ބޭފުޅަކު ވިޔަސް އެ ލިބިވަޑައިގެންފަ އޮންނަ ބާރުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިއްޕަވައިގެން މީހަކަށް އެމީހެއްގެ މަދަނީ ހައްގަކަށް، އެމީހަކަށް ގާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފައި ހައްގަކަށް އުނިކަމެއް އަންނަ ގޮތަކަށް ކަމެއް ކޮށްފަ ވެއްޖިއްޔާ، އެކަމުގެ މައްސަލަ ބެލުމަށް މަގުފަހިކޮށްދިނުމަށް އެ ބިލުގަ އަޅުމެން ހިމަނާފަވާނެ. ދެން މިވެސް ވަރަށް ތަފާތުކޮށް މިހާތަނަށް އަދި ރާއްޖޭގަ ކުރެވިފަ ނެތްކަމެއް. އެނގިވަޑައިގަންނަވާނެ މި އެކި އެކި ވެރިކަމުގަ އެކި އެކި ދުވަސްވަރުގަ ރައްޔިތުންނަށް އަދި ރައްޔިތުން ފިޔަވާ އަދި އެހެނިހެން ފަރާތްތަކަށް ވެސް އެބަ ހުރި މިދެންނެވި ގޮތަށް ހައްގުތަކާ މިނިވަންކަން ނިގުޅައިގަނެފަ. އެހެމަ އެޔަށް ހައްލެއް ހޯދުމަކީ މުހިއްމު ކަމެއް. ކޮންމެ މިފަދަ މައްސަލައެއްގަ ވިސްނުވަން ވާނެ ހައްލަކީ މީހަކު ޖަލަށް ލުމެއް ވެސް ނޫން. އަދި އެ މީހަކަށް ލިބިފަ އޮންނަ ގެއްލުމެއްގެ ބަދަލަކަށް އަޅުމެންނަކަށް ފައިސާއަކުން އަގުވަޒަނެއް ވެސް ނުކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ އެކަމަށް ނިމުމެއް ގެނައުމަށްޓަކާ އެކަން އެ ކުރި ފަރާތަކުން އެބަ ޖެހޭ އެކަމަށް މާފަށް ވެސް އެދެން. އަދި އެކަން އެގޮތަށް ނުކުރާ ކަމުގަ ވަނީވިއްޔާ ތާ އަބަދަށް އެކަން އެ ކުރި ފަރާތަކަށް ތަސައްލީއެއް ނުއެއް ލިބޭނެ. މިދެން އެކަމުގެ ޝާމިލުވި ވިކްޓިމަކަށް ތަސައްލީއެއް ނުއެއް ލިބޭނެ. އެހެމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އިންތިގާލީ އިންސާފުގެ ބިލް ގާނޫނަކަށް ވުމުގެ ނަތީޖާއަކަށް ވާނީ މިދެންނެވި ގޮތަށް އެ މަދަނީ ހައްގުތައް ގެއްލިފައިވާ ފަރާތްތަކަށް ކޮންމެސް މިންވަރެއްގެ ތަސައްލީއެއް ލިބޭ ކަމަށް ނިމުމެއް އައުން. އާދެ، ތިންވަނަ ކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ގާނޫނުތަކަށް މި ގެނެވުނު ބަދަލުތަކާ އަދި އިންސާފު ޤާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން ކުރި މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުމެން ވަރަށް ބޮޑު އިސްކަމެއް ދިނިން އޯލްޓަނޭޓިވް ޑިސްޕިއުޓް ރެޒޮލޫޝަން މެކޭނިޒަމަށް މި ސަމާލުކަން ދީގެން އެކަން ހަރުދަނާ ގޮތެއްގަ ކުރިއަށް ގެންދިއުން. މިގޮތުގެ މަތިން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، 2013ގަ ދިވެހިރާއްޖޭގަ މި އުފައްދާފަ އޮންނަ އާބިޓްރޭޝަން ސެންޓަރު ހަމައެކަނި ނަމެއްގަ އޮތް ތަނެއް އެއީ. އެހެންނަމަވެސް އެތަން އެތަނަށް އަލުން މެމްބަރުން ލައިގެން އެތަނުގެ މަސައްކަތް މިއަދު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދެވޭ މިންވަރަށް ތަރައްގީ ކުރެވިފަ އޮތީ. އޭގެ އިތުރަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި United Nations Convention on the Recognition and Enforcement of Foreign Arbitral Awards ކޮންވެންޝަންގަ ދިވެހިރާއްޖޭގެ ފަރާތުން އަޅުމެން ބައިވެރިވި. އަދި ހަމަ އެހެންމެ މި އަޅުން ހަނދާންވަނީ 2018ގަ، 2019ގަ އަޅުމެން ހަމަ މި ބައިވެރިވިން މި UN Convention on International Settlement Agreements Resulting from Mediation. އެހެންމަ މި ވަރަށް މުހިއްމު ދެ މުއާހަދާ މި އޯލްޓަނޭޓިވް ޑިސްޕިއުޓް ރެޒޮލޫޝަން މެކޭނިޒަމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ބައިވެރިވި ބައިނަލްއަގްވާމީ ގާނޫނުގެ ހަމަތަކުގެ މަތިން ހަމަ ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދިޔަ ދެ ކަމެއް ގޮތުގަ އަޅުން ފާހަގަކުރަން. އޭގެ އިތުރަށް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ބައިނަލްއަގްވާމީ މި އިންސާނީ ހައްގުތަކުގެ މެކޭނިޒަމްގެ ތެރޭގަ ހިމެނޭ މުހިއްމު މި ބައެއް މުއާހަދާތަކުގަ އަޅުމެން ހަމަ ބައިވެރިވޭ. އަދި އެއާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރިއަށް ގެންދެވުނު. އެގޮތުން އަޅުން ހަމަ ފާހަގަކޮށްލަން ސީޑޯގެ އާޓިކަލް މި 16ގަ ހުރި ރެޒަވޭޝަންސްތައް ނައްތާލުން ނޫނީ ނެގުން. އަދި އޭގެ އިތުރަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ޓޯޗަރ ކޮންވެންޝަންގެ މި ދަށުން ޑިކްލަރޭޝަނެއް ހުށަހެޅުން ވެސް. އެހެންމަ މިވެސް ބައިނަލްއަގްވާމީ މައިދާނުގަ އިންސާނީ ހައްގުތައް ރައްކާތެރިކޮށް ހިމާޔަތްކުރުމަށްޓަކާ ސަރުކާރު ފަރާތުން އެޅުއްވި ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގޮތުގަ. އަދި އޭގެ އިތުރަށް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި International Convention for the Protection of All Persons from Enforced Disappearance އަދި އޭގެ އިތުރަށް Optional Protocol to the International Covenant on Economic and Social and Cultural Rights. މި ދެ މުއާހަދާގަ މި ސަރުކާރުގެ ފަރާތުން ބައިވެރިވުމަށްޓަކާ ނިންމާ އަދި ރައްޔިތުންގެ މަޖިލީހަށް މި ރައްޔިތު މަޖިލީހުގެ ހުއްދަ ހޯދުމަށްޓަކާ މިހާރު ވަނީ ފޮނުވިފަ. އެހެން މިވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. އޭގެ އިތުރަށް އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރުން ވެވަޑައިގެންނެވި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ވަރަށް މުހިއްމު ކަމެއް އެއީ ޖުޑިޝަރީ އިސްލާހުކުރުން. އެހެންމަ ފާއިތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރުގަ މި އަދުލުއިންސާފުގެ ނިޒާމް އިސްލާހު ކުރުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިފައިވާކަން އަޅުން ފާހަގަކޮށްލަން. ވަކިން ހާއްސަކޮށް މި ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ އެކީގަ މި ފަނޑިޔާރުންގެ ޝަކުވާތައް ބެލުމުގެ ނިޒާމަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވުނު. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ފަރާތުން މި ފަނޑިޔާރުންގެ މައްސަލަތައް ބެލުން ގާނޫނު އަސާސީން ލާޒިމްކޮށްފަ މި އޮންނަނީ. އެނގިވަޑައިގަންނަވާނެ މި ފާއިތުވެދިޔަ ތަނަށް އަޅުމެން ބަލާލާއިރުގަ މި ވަރަށް ގިނަ އަދަދަކަށް ޝަކުވާ ކުރިން ވެސް ހުށަހެޅުނު. އެހެންނަމަވެސް އެއިން އެއްވެސް ޝަކުވާއެއް ބަލާފަ އޭގަ ވާއެއް ނުވާއެއް ރައްޔިތުންނަކަށް ނޭނގެ. އެހެންނަމަވެސް މިހާރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ވަރަށް ޓްރާންސްޕޭރަންޓްކޮށް އެ މަސައްކަތް ކުރިއަށް ގެންދަވަނީ. ފަނޑިޔާރުކަމަށް ކުރިމަތިލާ ފަރާތްތަކުގެ ތެރޭގަ ކަނޑައެޅިފަ އޮންނަ އުސޫލެއްގެ ތެރެއިން ފަނޑިޔާރުން ހޮވުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވަނީ. އަދި ފަނޑިޔާރުން ހޮއްވަވާއިރުގަވެސް އެ ފަނޑިޔާރެއްގެ އިންޓެގްރިޓީއާ އެ ފަނޑިޔާރަކާ މެދުގަ މި ކުރެވިފަ ހުންނަ އެކިއެކި ތުހުމަތުތަކަށް އިސްކަން ދީގެން ރިއާޔަތް ކުރެވިގެން ޕޮއިންޓްސް ދެވިގެން މި މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އެހެން އެއީ އެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެވަނަ ކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ޝަކުވާ ހުށަހެޅުމުގެ ނިޒާމް އެގޮތަށް ހަރުދަނާވުމުގެ ނަތީޖާއަކީ، ރައްޔިތުން ވެސް ޖުޑިޝަރީއާ މެދުގަ އެ އޮންނަ އިތުބާރު އިތުރުވެގެން ދިޔުން. އެނގިވަޑައިގަންނަވާނެ މި ތަފާސް ހިސާބުތަކަށް އަޅުމެން ބަލާކަމުގަ ވަނީވިއްޔާ، 2018ގަ އެންމެ ނުވަ ޝަކުވާ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ހުށަހެޅިފަ އޮތީ. އެހެންނަމަވެސް 2019ގެ އެ އަދަދު 114އަށް ބަދަލުވެގެން ދިޔަ. އަދި މިއަދު 10 ނޮވެމްބަރު 2020އާ ހަމަޔަށް އަޅުމެން ތަފާސް ހިސާބަށް ބަލާއިރުގަ 312 ޝަކުވާ އެބައިން ހުށަހެޅިފަ. އެހެންވީމަ މީގެ މި އެނގެނީ އެ ރައްޔިތުން ގަބޫލު ކުރާކަން މިހާރު ފަނޑިޔާރަކާ ގުޅޭ ގޮތުން ޝަކުވާއެއް ހުށަހަޅައިފިއްޔާ އެ ބެލެވޭނެކަން، އެ ބަލަމުން ދާކަން، އަދި ގާނޫނުގެ އިމުގެ ތެރެއިން ޑިއު ޕްރޮސެސްއާ އެކީގަ ފަނޑިޔާރަކާ މެދުގަ އަޅަންޖެހޭ ފިޔަވަޅެއްވެސް އަޅަމުން ދާކަން. އެއީ ހަމަ އުފަލާއެކީ އަޅުމެން ފާހަގަކުރާ ކަމެއް. ދެވަނަ ކަމަކަށް ހަމަ މި ނުކުތާގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ދިވެހިރާއްޖޭގެ ތާރީހުގެ ފުރަތަމަ ފަހަރަށް އެންމެ މަތީ ކޯޓަށް އަންހެން ބޭފުޅުން އައްޔަން ކުރެވުނު. ދިވެހިރާއްޖޭގެ ތާރީހުގެ ފުރަތަމަ ފަހަރަށް. އަދި ހަމަ އެއާއެކީގަ މިވަގުތު ހަމަ ދިވެހިރާއްޖޭގެ ތާރީހުގެ ހަމަ ފުރަތަމަ ފަހަރަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ރައީސަކަށް ވެސް އަންހެން ބޭފުޅަކު އިންނަވަނީ. އަދި އޭގެ އިތުރަށް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންގެ އެންމެ އިސް ބޭފުޅަކަށް، ޗީފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޓަރަކަށް ވެސް އެ ހުންނަވަނީ އަންހެން ބޭފުޅެއް. އެހެންވީމަ މީކީއެއް ފާއިތުވެދިޔަ ތަނުގަ އަޅުމެންނަށް ފެނިފަ ހުރި މަންޒަރުތަކެއް ނޫން. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ ކްރިމިނަލް ކޯޓުގަ ވެސް ފުރަތަމަ ފަހަރަށް އަންހެން ފަނޑިޔާރަކު މި އަހަރު އައްޔަން ކުރެވިގެން މިދިޔައީ. އަޅުގަނޑު އުފާވާ އެންމެ ބޮޑު ސަބަބަކީ މިއަދު އަޅުމެންނަށް ކެރޭނެ ދަންނަވަން ޖުޑިޝަރީގެ ކޯޓުތަކުގަ މި އަންހެން ފަނޑިޔާރުންނަށް އިސްކަން ދެވޭ ތަން އަޅުމެންނަށް ފެންނަމުން އެބަދޭ. މެޖިސްޓްރޭޓް ކޯޓުން ފެށިގެން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓާ ހަމަޔަށް އަންހެން ފަނޑިޔާރުން އެބަ ތިބި މިއަދު. އެހެން އެއީ ޖުޑިޝަރީގަ އަންހެނުންނާ ފިރިހެނުންގެ އެ ފަރަގު ކުޑަކުރުމަށްޓަކާ އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގޮތުގަ އަޅުގަނޑު ބަލައިގަންނަން. އަދި އަޅުގަނޑު އެގޮތަށް ކުރިއަށް އޮތްތަނުގަވެސް އެ މަސައްކަތް އެ މޭރުމުން ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ތި ފާހަގަކުރެއްވި ހަމަ ކަންތައްތަކާއެކު ހަމަ އަޅުމެންނަށް ވެސް ފެނިގެން ދިޔަ މި ޖުޑިޝަރީއަށް އާއްމުން މި ކުރާ އިތުބާރު ހަމަ އެތައް ގުނައަކަށް އިތުރުވެގެން ގޮއްސަވާކަން، ފާއިތުވި ދެ އަހަރު ތެރޭގަ ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ޖުޑިޝަރީއަށް އައިސްފަވާކަން. ފަހު ސުވާލެއް ގޮތުގަ ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ، ސަރުކާރަށް ދެ އަހަރު ފުރުން ފާހަގަކުރުމުގެ ވާހަކަ ދައްކަމުން ގެންދާއިރު، ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ މި ސަރުކާރުގެ ފާއިތުވި ދެ އަހަރުގެ މަސައްކަތްތަކާ މެދުގަ އޭޖީ ދެކިވަޑައިގަންނަވާ ގޮތަކީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޖުމްލަ ގޮތެއްގަ ވަރަށް ކާމިޔާބު. އެހެން މި ދަންނަވާ އެންމެ ބޮޑު ސަބަބަކީ މި އަޅުމެން ދާން ބޭނުންވާ މިސްރާބު ސާފުކޮށް ފެންނަން އެބަ. އަޅުމެން ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތައް ފެންނަން އެބަހުރި. މި ސަރުކާރުން ރައްޔިތުންނަށް ވި ވައުދުތައް، އެ ވައުދުތަކުގެ މައްޗަށް މެނިފެސްޓޯއެއް އޮތީ އެކުލަވާލައިފަ. އެ މެނިފެސްޓޯގެ މައްޗަށް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް އޮތީ އެކުލަވާލައިފަ. އެނގިވަޑައިގަންނަވާނެ މުޅި ދުނިޔެ ކުރިމަތިވެފަ މިއޮތް ޕެންޑެމިކްގެ މި ދުވަސްވަރު ވެސް އަޅުމެން މި ދަނީ ހަމަ ވައުދުތައް ފުއްދަމުން. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީކީ ފަސޭހަ ކަމެއް ނޫން ކުރާކަށް. އެހެންނަމަވެސް، މި ސަރުކާރު ރައްޔިތުންނަށް ވި ވައުދުތައް ފުއްދުމުގަ ސާބިތުކަމާއެކީގަ ދެމިއޮތް އޮތުން އެއީ އޭގެ ޒާތުގަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފެންނަނީ ރައްޔިތުންގެ އިތުބާރު ޖުޑިޝަރީއާ މެދުގަ އެއްދުވަހުން އަނެއްދުވަހަށް އިތުރުވެގެންދާ މަންޒަރު. ހަގީގަތުގަ އިންސާފް ގާއިމްވެފައިވާ ތަން މިއަދު ފެންނަން އޮތް އިރުގަ، އިންސާފް ގާއިމް ކުރެވިއްޖެ ކަމުގެ އިހުސާސް ކޮންމެ ރައްޔިތަކަށް އެބަވޭ. އެހެންމަ އެވެސް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އަދި ހަމަ އެހެންމެ އިރެއްގަ ފަނޑިޔާރަކާ މެދުގަ ޝަކުވާއެއް ހުށަހެޅުނީމަ، އެ ޝަކުވާ ނުބެލުނު ކަމުގަ ވިޔަސް، މިއަދު ކޮންމެ ދިވެހި ރައްޔިތަކަށް ޔަގީންކަން އެބައޮވޭ، ފަނޑިޔާރަކާ މެދުގަ ޝަކުވާއެއް ހުށަހެޅިއްޖިއްޔާ، އެކަން ވެސް ބެލެވޭކަން. އެއީ މެޖިސްޓްރޭޓް ކޯޓުގެ ފަނޑިޔާރެއް ކަމުގަ ވިޔަސް، އެއީ ދަށު ކޯޓުގެ ފަނޑިޔާރެއް ކަމުގަ ވިޔަސް، އަދި އެއީ ހައި ކޯޓް ނުވަތަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރެއް ކަމުގަ ވިޔަސް، ރައްޔިތު މީހާޔަށް އެބައޮވޭ އެ ޔަގީންކަން، އެ ކަށަވަރުކަން، އެ މައްސަލައެއް ބަލާކަން މިއަދު. ހަގީގަތުގަ މިއަށްވުރެ ބޮޑު ކާމިޔާބީއެއް ނޯންނާނެ އިނގޭތޯ. އެ އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ ބާރުގެ މައްޗަށް ރައްޔިތުންގެ އިތުބާރު ގާއިމް ވުން. އެހެންމަ އެކަން އަޅުމެންނަށް މިއަދު ވަމުންދާތަން މި ފެންނަނީ. އޭގެ އިތުރަށް އެންމެ ފަހު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވަނީ، ފާއިތުވެދިޔަ އެއްވެސް ސަރުކާރަކުން ކަންކަމުގަ ޓްރާންސްޕޭރެންސީއާ އެކައުންޓެބިލިޓީ ނުބާއްވާ މިންވަރަށް މި ސަރުކާރުގަ އެކަންކަން ރައްޔިތުންނަށް ދައްކަމުން މިދަނީ. އެހެންވީމަ، ގާނޫނީ ވެރިކަމެއް އެ ނަގަހައްޓާތަން، ރައްޔިތުންގެ ހައްގުތަކާ މިނިވަންކަމަށް އިސްކަންދޭ އެ ކަށަވަރުކަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. އެނގިވަޑައިގަންނަވާނެ މި ގައުމެއްގެ ކުރިއެރުން ބިނާވެގެން ވަނީ ފަރުދުންގެ ހައްގުތަކާ މިނިވަންކަން ރައްކާތެރިކޮށް ހިމާޔަތްކުރުމުގަ. އެހެންވީމަ، މިއަދު ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް މި ސަރުކާރާ މެދުގަ އެ ޔަގީންކަން އެބަ. އެހެން މިއަށްވުރެ ބޮޑު ކާމިޔާބީއެއް ހަގީގަތުގަ ހާސިލެއް ނުވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ އަޅުމެން ކަވަރޭޖްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލަދެއްވި މައުލޫމާތަކަށް. ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށްލަދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ.